거기 왜 들어가는 거야, 미친 만두? 어? 만두. 아주 이 미친 만두 이게 어쭈구리? 정신 차려. 발톱 넣고 아쭈. 나 이거 진짜. 어라? 그래서 해명하자면 이제 여성분들도 들으니까 왜 그걸 헷갈려서 힘들다 제가 조금 그래서 여러분 생각을 해보도록 하겠습니다. 근데 계속 지켜봐야 되지만 부합하는 것 같아요. 좀 그냥 가까운 것 같아요. 딱지야, 만두가 너무 괴롭히지? 그치? 만두가 엄청 괴롭히지? 저. 뭐 하세요, 아저씨? 이걸 그냥. 근데 여기 왜 들어가 있는 거야? 응? 모든 게 다들 장난감이야? 아유, 까불이고. 고차. 만두야. 엄마를 그만 괴롭혀야 만두야. 응? 너 어째 이렇게 괴롭히니? 응? 안 나? 이씨 어딜 물어? 엄마 그만 괴롭혀. 어래? 물어? 엄마 그만 괴롭혀. 알았지? 알았어 몰랐어 만두. 아저씨 봐봐. 침대 딱 올라오기 있어 없어? 응? 좀 편하네. 응? 만두 한만두. 아저씨가 허락을 안 했는데 올라온 거야? 응? 그러기 있니 없니? 아주 식빵 먹으려고